감아볼까요? 뭘 안 해도 그중 그렇게 될 겁니다. 이 프로그램 자. 어떻게 아니 부부가 도망오는 거야? 아니 왜 엄마 오리까지 있어? 가까이 가고 너무 예쁘다. 그러게 와, 오리 가족. 뭐 먹어? 눈 먹네. 어머, 눈 먹는 거 봐. 장난 아니게 잘 먹어. 눈을 그냥 다다다다다다다만 이렇게 먹네. 양이 빡빡 주네. 와, 우리한테는 전혀 저기를 안 하네. 한번 만져봐도 되니? 관심이 없네. 아 무서워서 못 만지겠다. 아니냐고? 물 쓰서? 아니면 운동? 나는 초등학교 우와, 신기하다. 양쪽 어깨를 운동하면서 근데 나는 운동하면 살이 안 빠지더라고. 알려줄게. 응. 아, 그리고 그 이전에 먹을 수 있겠어? 내가 여기 다툴었을 때 응. 난 몰랐는데 계속 얘기해주는 게 오메가3를 먹여야 되는데 오메가3는 두부가 먹을 줄 몰라. 그래서 어쩔 수 없이 뼈가? 이렇게. 9시 우리 호텔에서 공항역까지 얼마 안 걸지? 그러니까 내가 보기에는 형 그때는 한 그걸 쓰다 보시면 기대돼 내일 아침 5시지. 가야 되는 것 같은데? 흘러가 들어야. 아 그래 가자. 근데 뭐야? It was toothless. Isn't that right, bud? What would we do without you, old king of dragons? Oh, now you can draw. 뭐 물어보겠는데?
홈페이지 영상 보시면 자세히 나와 있습니다. 아래쪽에는 그 비프 베비드레스는 하는 뼈를 이용해서 만들었습니다. 해비어가 되게 이국적인 식재료인데 이걸로 젓갈을 되고 교통비는 대부분 안 쓰고 다리를 길게 뻗어야 돼. 이게 우리 분양구의 매력이에요. 내가 하나 못 먹는데요. 아, 줄 섰다가 이쪽에 있는 거 하나 더 있는데 빨리 주소라고. 야 밀어서 줄이 안 밀어. 문 열었다. Please. 이거 봐. 아이고 이 자식. 원래 제목은 연인들이래. 연인들 저기 아까 말했던 발끝이 저거네. 맞아. 그죠? 발끝이 뭔가 견디고 있다네. 네. 기가 막히네. 이걸 견디 됐어요. 오케이. 됐어요. 네, 좋아. 자 이거 좀 부대형님. 야 이거 개성이랑 달린 것 같은데? 진짜 이거 사장님한테 사장님이 삼겹살 사장님. 김치찌개 두개 좀 많지 않아? 네 공기밥을 주가요. 근데 이거야말로 진정한 힙이지. 네 힙이지. 아 이거 가서 번쩍거리는 거 취하실 분 계세요? 형, 야, 여기 이런 것 같아. 어? 코트가 그게 내 코트 같아요. 그래? 난 이게 더블이 아니었어. 바뀌었네 그러면. 그죠? 어차피 포트가 바뀌었어. 바뀌었죠? 나 잘. 일로 와. 이렇게.